한 번 더. 여기 나비큘라. 이렇게 하는 건가요? 네반 하면은 튀어나오는. 아니요, 여기가 복사뼈고 복사뼈랑 내비큘라 사이가 여기 튕기죠. 차이가 하나 할 때마다 달라지나요? 네? 하나하나는 아닌데 대화도 근데 그다음에 나비큘라 올려주고. 무지의 반쯤 반대로 엄지발가락 세우면 돼요. 저는 왼발에 그다음에 얘는 날로. 내비큘라 올려버려. 근데 여기다 넣어줘. 그리고 강도를 좀 내리세요. 맞다. 강도를 내리고. 강도 내렸어. 그러면 족저근막염 예방, 무지의 방지 예방, 무주상골 예방. 그렇지.